สาวบ่าวลง แต่ว่ามันก็บ่อยากลง ยังเสียงตึ้งขิงหนึ่งอยู่ครับพี่น้อง พุ้นล่ะ มันก็สายแล้วเนาะครับเนาะ ฟ้าวไปเฮ็ดงานเฮ็ดการ เอาลงจักบาดกัน ยังบ่ยอมลงอยู่ ลมก็ดีดีพี่น้อง ลมยามมื้อเช้า บรรยากาศดีมากๆ เลยครับ เดี๋ยวบ่าวลงกันนะครับพี่น้อง เสร็จแล้วครับพี่น้อง มากู้หางเรียบร้อยแล้ว เสียก็กู้แล้ว สายธนูก็ดีๆ เก่าแล้วครับ มันมีขุยเลย อาจจะได้อีกมื้อหนึ่งแล้วครับพี่น้อง ยังดีๆ ครับ บ่เป็นขุยเป็นหยังเลย ครับผม ว่าขนาด 2 เมตร 20 ครับพี่น้อง เชือก 3 มิลเนี่ยนะ หญ้ามันขาดนะครับพี่น้อง 2.5 น่าจะขาดครับ ขึ้นลมแฮงคักขนาดเลยพี่น้อง